높아서 그냥 불덩이에서 이렇게 뜯기 어려운데 얘는 와, 근데 이거 뒤집으려고 그러니까 고기 우수수 떨어질 것 같아. 헛! 오! 대박! 색깔 엄청 맛있어 보여. 짠! 짠. 맛있다. 리치야, 네 거야. 리치? 네 거. 가져가. 가져가. 저걸 올린다고? 무게 못 봤어. 리치야, 넌 관심 없니? 이거 이따 들고 나 엎으면 진짜 웃기겠다. 단면으로 확실히 맛이 난다. 맛있다. 아, 맞네. 그렇지? 너무 맛있다. 그러면 부추전 해줘야겠다. 근데 원래 국물 한 수저에 밥물이 한수죠? 국물 한 아니 1대2. 와 이거 진짜 맛있겠다. 미쳤다.
이쪽이 안 닿겠지만 괜찮아. 이 정도. 안 죽어. 오, 벌인가? 등에야? 그러면? 이거 등이야. 등에야? 누가 이렇게 이쁜가? 미치야. 미치. 누가 이렇게 이뻐?